코로나 간의 여러 주제를 유튜브로 앞서 다뤄왔습니다. 앞으로도 제 관심 분야인 운동, 노화, 그리고 면역 관련 영상을 업로드 예정이니까요. 제 영상이 조금이라도 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드립니다. 영상 제작 시 큰 힘이 됩니다. 우선 의사로서 진료 경험을 말씀드리면 최근 격리 해제 후 2주간 기침을 하는 분들을 다수 봤습니다. 저는 델타와 베타 변이 때도 환자분들을 치료한 경험이 있는데요. 오미크론이 확실히 기침을 더 오래 하는 것 같습니다. 최근엔 논문에서까지 지속해서 기침을 하는 분들이 우울증까지도 올 수 있다, 이런 분석을 하고 있네요. 제가 코로나 이후 기침 잘 조절해 드려보겠습니다. 세계적인 논문들을 쭉 분석해 보아도 11에서 21% 정도 지속되는 기침이 있는 것을 알 수가 있네요. 코로나가 치료되었는데 혹시 재감염은 아닌가 별 생각이 다 드실 겁니다. 우선 우리나라의 재감염은 0.031%, 11월 30일까지 그랬고요. 평균 재감염 기간은 4달이었습니다. 2주에서 4주 사이에 재감염되는 확률은 매우 낮겠습니다. 다른 영상들에서는 코로나 이후 기침 원인을 오미크론이 상부 기도에서 손상을 더 많이 일으키기 때문에 회복 과정에서 피부가 예민해져서라고 기전을 밝혔는데요. 이를 병명으로 감염성 기침이라고 합니다. 가능한 이론이고요. 저는 진료를 하며 너무도 길게 기침을 하는 분들에 대한 고민을 많이 했었고 여러 자료를 찾아보았습니다. 제가 늘 말씀드리는 의학 3대 저널 중 하나인 란셋입니다. 코로나 이후 만성 기침이 있는 경우에는 식도염, 고혈압 약제, 폐섬유화, 기도 감염 등을 우선 배제해야 된다고 하였습니다. 그 다음으로 후두의 신경염증 반응, 기침 과민성에 의한 가능성이 있다고 했습니다. 보통 의사들의 만성 기침에 대한 생각의 흐름입니다. 교과서 내용이고요. 이런 식으로 흘러가고 엑스레이 정상이고 기저질환이 특별한 게 없다면 기관지염이나 감염 후 기침으로 생각을 하게 되죠. 이번 코로나 때 제가 가진 기침에 대한 대략적인 플랜입니다. 4주 이상 지속되면 천식이나 다른 검사들을 진행을 해보고요. 발열, 가래, 가슴 답답, 호흡 곤란 등이 있으면 폐렴 등 호흡기 질환을 먼저 생각해 봅니다. 그게 아니라면 코로나 이후 기침으로 생각을 하고 치료를 해보죠. 지속되는 기침, 해결 방법은 뭘까요? 우선은 큰 걱정은 하시지 말라는 겁니다. 감염 후 기침은 시간이 가면 낫는 질병입니다. 또 병원에 가면 어떻게 해서든 조금이라도 답을 드릴 수 있을 겁니다. 다양한 치료법이 존재하고요. 저 같은 경우 너무 조절이 안 되면 증상 조절제만 드리는 게 아니고 이런 논문에 근거한 약제도 시도를 하고 감염성 기침 치료제 중 하나인 스테로이드도 들여봅니다. 지속되는 기침, 우리가 집에서 할 수 있는 방법은 어떤 게 있을까요? 따뜻한 물이나 생강채를 먹어서 기도를 촉촉하게 만드는 것들 좋겠고요. 단, 수분 배출을 시키는 카페인, 호르몬의 불균형을 가져올 수 있는 염분 등은 제한을 합니다. 호흡 시 배출되는 수증기를 보존하기 위해서 치과용 마스크를 끼고 자는 것도 시도해 볼 수는 있습니다. 코로나 후유증, 이런 방법들을 통해서 슬기롭게 이겨나가면 좋겠습니다. 들어주셔서 감사합니다.